ข้อยจะเว้าให้ฟัง พี่น้องมาฟังเด้อพี่น้อง เมื่อก่อนเนาะจ้ะ สมัยที่เฮาจนๆ สมัยที่ข้อยจนๆ อยู่นั่น ข้อยคิดว่าถ้าข้อยมีเงินแล้วข้อยสิสร้างบ้านหลังใหญ่ๆ มีสระว่ายน้ำ ว่าซั้นพี่น้อง ในความคิดข้อย ตอนนั้นเนาะจ้ะ พี่น้อง เมื่อเฮามีจริงๆ แล้วเด้อพี่น้อง สิ่งที่เราต้องการนั้นมันลบหายหมดเลยเนาะจ้ะ ถ้าเฮามีอีหลีแล้ว ถ้าเฮามีเงินอีหลีแล้ว สิ่งที่เราต้องการนั้นมันหายหมด มันหายไปจากความคิดหมดเนาะจ้ะ มันหายไปจากความคิดหมดเลยพี่น้อง บ่แม่นว่า อุ๊ย จะมีแท้บ่น้อ จั่งค่อยบ่เฮ็ดบ่สร้าง พี่น้อง คนเฮานะ ถ้ามีเพียงพอทุกอย่างแล้ว ความโลภ ความต้องการ มันจะหมดไปในความคิดของเฮาเด้พี่น้อง มีแต่อยากเก็บเงินจ้ะ มีแต่อยากเก็บเงิน มีแต่อยากสะสมเงิน เพราะว่าเรามีทุกสิ่งทุกอย่างเพียงพอแล้ว ไม่รู้ว่าเราจะไปทำบ้านหลังใหญ่ๆ โตๆ ไปแข่งใคร ไปอวดใครเนาะพี่น้อง มิฉะนั้นเฮาเก็บเงินไว้ให้ลูกเฮา เฮาเก็บเงินไว้เพื่อชีวิตเจ้าของในวันข้างหน้า ในมื้อต่อไป ดีกว่าเนาะจ้ะ มีเงิน บ่แม่นว่าขี้โม้ขี้คุยว่า มีเงิน คุณมีเงิน 20 30 ล้าน บ่แม่นว่าคุณจะทำหมด คุณจะใช้หมดเนาะจ้ะ ฉันต้องรู้จักแยกแยะว่า อันไหนจะให้ลูก อันไหนจะให้ตัวเอง อันไหนจะไว้ใช้กินเนาะจ้ะ ลูกก็ให้ เมื่อข้อยมาอยู่ในต่างถิ่นต่างแดนแล้ว ความคิดที่ข้อยสิไปเฮ็ดบ้านหลังใหญ่ๆ มันละลายหายไปพี่น้อง มันละลายหายไป แต่ข้อยอยู่ในต่างถิ่นต่างแดน ทุกมื้อนี้ได้คือ หนึ่ง ข้อยมีงานเฮ็ด แล้วก็ได้ผัวดีนั่นล่ะพี่น้อง คอยซัพพอร์ตกันเนาะจ้ะ คอยซัพพอร์ตกัน มาอยู่ในต่างถิ่นต่างแดน เอาลูกเอาเต้ามา ผัวให้อยู่ให้กิน ผัวเป็นคนซัพพอร์ตให้ชีวิตเฮาให้มันดีขึ้นเนาะพี่น้อง ความโลภไม่มีเนาะจ้ะ ความโลภบ่มี เฮาเฮ็ดได้เท่าใด เฮาเอาเท่านั้นพี่น้อง เฮาบ่ต้องไปอิจฉาตาร้อนผู้ใด บ่ต้องไปอวด บ่ต้องไปแข่งไผ คำว่าอวด ข้อยก็อยากอวดอยู่ แต่ว่ามันคือสิ่งภูมิใจที่เจ้าของเฮ็ดได้เนาะพี่น้อง แม่นอยู่ คนอาจจะมีเงินหลายกว่าข้อย เป็นร้อยล้านพันล้าน อันนั้นก็เรื่องของเพิ่น แต่สำหรับข้อย ข้อยบ่เคยคิดว่าข้อยจะมีเงินเนาะจ้ะ ข้อยบ่เคยคิดว่าข้อยจะมีเงินแสนเงินล้านเนาะพี่น้อง มามื้อนี้ข้อยเกินคาดเนาะจ้ะพี่น้อง ข้อยเกินคาด หน้าตาข้อยก็บ่ดีดอกพี่น้อง หน้าตาข้อยก็ผู้ฮ้ายๆ จั่งซี้ล่ะจ้ะ หน้าตาข้อยก็เป็นแบบนี้ล่ะจ้ะ ข้อยเป็นคนขี้โรคขี้พยาธิมาตั้งแต่น้อยๆ ข้อยก็เป็นคนแบบนี้ แต่โอกาสและความดีที่เฮ็ดให้ข้อยมีมื้อนี้ได้ ผู้ใดสิว่าข้อยแบบนั้นแบบนี้ จั่งซั้นจั่งซี้ แต่จะเป็นเด็กน้อยข้อยถืกคนโจมตีเด้พี่น้อง ข้อยถืกคนโจมตี ข้อยบ่เคยได้ไปว่าพื้นผู้ใด ก็มีแต่คนว่าข้อยนี่ปาก อีจันนั่นล่ะเป็นคนว่า อีจันนั่นล่ะเป็นคนว่า ข้อยเป็นแพะรับบาปตลอดมาเด้พี่น้อง ตั้งแต่น้อยเท่าใหญ่พี่น้อง ข้อยเป็นแพะรับบาปตลอดมา แต่ข้อยถูกคนยอมว่า แม่นเฮาไปชี้แจงได้ก็บ่มีคนเชื่อเฮาดอกพี่น้อง แต่ฟ้ามีตาเนาะจ้ะ สวรรค์มีตาเนาะพี่น้อง สิ่งศักดิ์สิทธิ์มีตา เลยเฮ็ดให้ข้อยมีดี ได้ดีทุกมื้อนี้ได้ ก็คือสิ่งที่เฮาบ่เคยเว้า สิ่งที่เฮาบ่เคยไปว่าผู้ใด ผู้ใดจั่งซี้ เขามาใส่ร้ายเฮาเองจั่งซี้พี่น้อง ข้อยก็เลยอยู่เงียบ ข้อยพึ่งสิ่งศักดิ์สิทธิ์อย่างเดียวพี่น้อง ข้อยพึ่งสิ่งศักดิ์สิทธิ์อย่างเดียว ที่สิเฮ็ดให้เฮามีกำลังใจได้ ก็คือสิ่งศักดิ์สิทธิ์ ไหว้สิ่งศักดิ์สิทธิ์อย่างเดียวว่า สิ่งใดที่ผู้ข้าบ่ได้ว่าคนอื่น สิ่งใดที่ผู้ข้าบ่เคยว่าคนอื่นก่อน สิ่งใดที่ผู้ข้าบ่เคยเหยียบย่ำคนอื่น มีแต่คนอื่นเฮ็ดผู้ข้า ขอให้ผู้ข้า มีอยากมีกิน ขอให้ผู้ข้าและครอบครัวเจริญรุ่งเรืองเด้อ ผู้ข้า ข้อยคิดแบบนี้เนาะพี่น้อง ข้อยคิดแบบนี้ มื้อนี้มา ข้อยก็เลยคิดว่าสิ่งศักดิ์สิทธิ์เพิ่นมีตาเนาะพี่น้อง สิ่งศักดิ์สิทธิ์และความดีต่อพ่อต่อแม่นี่ล่ะ เพิ่นเลยมีตาเฮ็ดให้ข้อยมีอยู่มีกินได้เท่าทุกมื้อนี้พี่น้อง ข้อยบ่ได้ว่ารวยเลิศ เลิศฟ้าประเสริฐศรี มีเงินร้อยล้านพันล้านดอกพี่น้อง แต่ข้อยมีอยู่มีกินส่ำนี้ ข้อยพอใจในสิ่งที่เจ้าของมีแล้วเนาะจ้ะ